హైదరాబాద్ హైటెక్స్ లో జరుగుతున్న ప్రాపర్టీ షోలో టాటా మోటార్స్ సంస్థ వారి జనరేటర్స్ ప్రదర్శించారు. బిల్డర్లకు ప్రాథమికంగా అవసరంగా భావించే జనరేటర్లతో టాటా మోటార్స్ వారు ఈ ప్రదర్శనలో పాల్గొన్నారు. ఇది సరైన వేదికగా సంతృప్తినిచ్చిందని సంస్థ ప్రతినిధులు చెబుతున్నారు. టాటా బ్రాండ్ ఇమేజ్ వాడుకోవడానికి బిల్డర్లు కూడా ఆసక్తి చూపుతారని టాటా వారి పవర్ లైట్ జనరేటర్ సిస్టమ్ సంస్థ నమ్ముతోంది. అదే నమ్మకంతో రిమోట్ ఆన్ ఆఫ్ సౌకర్యం లాంటి స్పెషల్ ఫీచర్స్తో మెరుగైన సర్వీసింగ్ ట్రాక్ రికార్డుతో ఈ ప్రదర్శనకు వచ్చామని చెబుతున్నారు సంస్థ మేనేజర్ హర్ష్ జోదాని శ్రీరామ్. It's great to participate in this exhibition. It's a good platform for all of us and vendors like us who are able to share our product details with in the construction companies and all the builders, and it's a very nice place where we are also able to get a lot of walk-in where people are learning about our product. So it's really nice. Tata is a known name in every field nowadays, but Genset is a very basic requirement for every building nowadays. So when we look at a power backup requirement, Tata Motors is a big name, and the product, the quality and the features that we have for the Genset are very, very superior compared to any other brand. So that is where we are coming in as a strong competition in the market. CPC 4 ఇంజన్ ఇది. ఓకే, ఇది ఇప్పుడు న్యూ వర్జన్ అనమాట. CPCP 2 ఉంటే ఇంతకుముందు CB అది, ఇప్పుడు CPC 4 వచ్చింది గవర్నమెంట్ నుంచి. ఇది ఎలక్ట్రానిక్ ప్యానల్ మేడం. టోటల్ మీరు ఎక్కడ పోయినా మొబైల్లో చెక్ చేసుకోవచ్చు. ఇది వర్క్ చేస్తుందా, ఎంత డీజిల్ ఉంది. మీరు సపోజ్ ఇక్కడ ఉంది బెంగళూరులో మీరు రెసిడెన్స్, అక్కడ నుంచి మీరు ఆపరేట్ చేయవచ్చు. ఇది CPC 4. ఇది ఆల్టర్నేటర్ వచ్చి స్టాన్ఫర్డ్ ఆల్టర్నేటర్, నెంబర్ 1 ఆల్టర్నేటర్. ఇంకా వచ్చేసి ఎమర్జెన్సీ తక్కువ వస్తుంది అందులో. అంటే ఇతర జనరేటర్స్కి మీకు ఈ జనరేటర్స్కి డిఫరెన్స్ ఏంటంటే మీరు ఏం చెప్తారు? మా సర్వీస్ బాగుంటుందండి. టాటా గురించి పెరిగిందంటే పవర్ లైట్ అంటే వాళ్ళు కూడా సేమ్ యూజ్ చేస్తారు, కానీ మా అడ్వాన్స్ మేము యూజ్ చేస్తాం. అంటే ఆల్టర్నేటర్ వచ్చేసి వరల్డ్ నెంబర్ 1 ఆల్టర్నేటర్ యూజ్ చేస్తున్నాం.